ตังแม่แจ่ม แล้วก็ตี้ฟัง 104.50 ก็ขอเจริญปอนโทรเข้ามาหากั๋นได้ แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า ตะกี้โทรตี้บ่าย 3 โมงป๋ายนั้นโทรบ่ตัน ลู่กั๋นนี่เนาะ ต๋อนนี้ก็ปั๋นโอกาสปั๋นต๋าเวลา โทรมาตี้เบอร์นี้เน่อ 0998366322 โอ้ ยังตวยมาอยู่เน่อต้านพระครู นี่เนาะ โทรมาเต๊อะ เวลาปะเลอะตี้นี้ ดูต่างอู้ ก็เดี๋ยวจะอู้เถิงเรื่องความสุขห้าจั๊น ชีวิตความหวังก๋ำลังใจ๋เน่อ ช่วงตี้สองนี่นะ เอา ฮับสาย เจริญปอน ครับผม อ้าว น้องเบลมาแล้ว มาแล้วเนาะ วันนี้ว่าอัน 96 มันจะปิดก็เลยตั้งไว้ อ๋อ เปิ้นปิดแล้ว เปิ้นจะปิดแหม 2 เดือนก่อน นะครับ เปิ้นปิดละ เสียงพระครูมันดังก้องมันนะ ฮะ ก้องอย่างใด เสียงพระครูถ้าจะดังก้องแบบเสียงห้องๆ นะครับ ในห้อง มันก้องอย่างใดอะ มันก้องมันอยู่ในห้องตี้เป๋นสี่เหลี่ยม อ๋อ ในห้องสี่เหลี่ยม แม่นก่ะ อยู่ในห้องนี่ก่ะ อยู่ในห้อง ครับ 2 คูณ 2 เมตร 2 เมตรเกิ่ง 2 เมตรเกิ่ง ก็เตือนว่ามันแค่ก้องน่ะเนาะ วันนี้อาจจะเปลี่ยนไมค์ก็บ่ฮู้ เปลี่ยนไมค์ตั๋วใหม่ เปลี่ยนไมค์ ก็เตือนเสียงมันบ่ก้องเนาะ อ๋อ เปลี่ยนไมค์ตั๋วใหม่ นี่กำลัง ปรับไปแป๋งไปเองก่ะ ฟังอยู่นะครับ ยินดีเน่อ ครับ ไหว้สาครับ อนุโมทนา อันนี้เปิ้นตังเรื่องก๋านฮับนี่แน่นอนก่ะ น้องเบลเนี่ย เจริญปอน เจริญปอน เจ้า อ้าว จากตี้ไหน เจ้า ตี้ไหนก่อ ฝาง ฝาง เจ้า ตี้อันใก้พระเจ้าใหญ่ของหลวงพ่อเนี่ย โอ้ เจ้า ใก้พระธาตุม่อนปินก่ะ เจ้า ก่ำลังไปบนพระธาตุมา ไปเปลี่ยนดอกเปลี่ยนหยัง ฮะ เจ้า วันนี้วันศีลเนาะ เจ้า หลวงพ่อมีวนเนี่ย หลวงพ่อเปิ้นไปปฏิบัติอยู่บนปู้นก่ะ เจ้า ไปตั้งก่อนปี๋ใหม่แล้วก่ะ บ่ไปเจ้า ก็หามาตะวา อ๋อ เจ้า เปิ้นไปก่อนวันศีลเนาะ เจ้า แล้ววันเสาร์นี่ก็ยังมีกิจกรรมปกติก่อ วันเสาร์ วันเสาร์บ่มีเจ้า มีแล้วเนาะ เจ้า ยัง เออ ได้ยิน ได้ยิน มาวันตี้ 7 นี่ก่ะเจ้า โอ้ ก็แน่นอนก่ะ เจ้า เจ้า ไปก่ะ จวนกั๋นไปหลายต๋นอยู่ลอ เจ้า เออ มันมีแล้ว เจ้า โควิด โคหยังนั้นก็เบาบางแล้วลอ ถ้าจะเบาแล้วเนาะ เบาแล้ว วันนี้บ่มีผู้ติดเพิ่มแล้วลอ เจียงใหม่เฮานี่นะ เจ้า เจ้า ได้ 13 14 วันมานี่แล้วลอ เจ้า ผู้ติดใหม่ศูนย์เนี่ย ผู้ติดใหม่เป๋นศูนย์เนี่ย เจ้า เออ ฟังข่าวอยู่ เจ้า ฟังกั๋นไปตึงวันเน่อ ฟังตึงวันนะ เมื่อเจ๊าก็ตี 3 ตี 3 โมงก็ ฟังแล้วเจ้า อ๋อ ตี 3 ก็มะเนาะ เจ้า โอ้ อี้ก่า เมื่อวานนี้ก็หาได้มาฟัง 4 โมง ก็หาลูกอันเปลี่ยนดอก เออ เป๋นหยัง วันพูกก็จะมาแถมอยู่ก่า วันพูกนะ เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ เจ้า สาธุ เออ อี้ก่า โทรมาบอกกั๋น อี้พ่องก่า จะฮับไปเถิง 4 โมงเจ๊าเนาะ จะได้กี่สายก็บ่เป๋นหยัง ฮับไป 4 โมงเจ๊า ฮับสาย เจริญปอน เจริญปอน เจ้า ติดแล้ว อยู่ตี้ไหน เจ้า ท่านพระครูเจ้า อ๋อ โยมพิสมัยกา เจ้า อ๋อ โยมพิสมัย เจ้า ว่าจะใด โยมพิสมัย อากาศฮ้อนเจ้า ฮ้อนนะ ธรรมดา ธรรมดา เจ้า นี่ตะวันมันเข้ามาใก้โลก เหมือนจะมีข่าวฝนตกแล้วตกหรือเปล่า ข่าวเปิ้นก็จะว่านะ 22 เถิง 25 อี้ลูก ก่ำลังว่าได้คิวกับเปิ้นก้า 4 วันนี่ 4 วันนี่ก่ำลังว่าได้คิวกับเปิ้นก้า ดอยหล่อนี่ ตกรอบไปหลายรอบแล้ว ฮ้อนอบอ้าว ฮ้อน แต่ก็เปิ้นตี้อื่นเปิ้นตกหมดอะ เมืองฝางเปิ้นตก แม่อายเปิ้นตก ดอยหล่อตกแต๊ ตกรอบนี่ก้า ฝนบ่ตก ไปตกรอบ แม่วางก็ตกรอบ โอ้ นี่ไง แม่วางก็ตก สันป่าตองก็ตก แต่ว่ามันซืนนี่ โอ้ ตี้อื่นเปิ้นตกหมด ดอยหล่อก็ตกเหมือนกั๋นนั่นนะ ตกรอบ ดอยหล่อก็ตก ตกรอบ เออ ยินดีเน่อ ถ้าได้คิวก็ยังว่า เนี่ย เนี่ย เดี๋ยว 4 วันเนี่ย กรมอุตุนี่ ว่าจะเป๋นมะเห็บแบบ เออ ถ้าได้คิวกว่ามันเป๋นมะเห็บ เออ 4 วันนี่ก่ำลังว่าได้คิวโดยเปิ้นอยู่ เจ้า กรมอุตุเปิ้นบอกคือว่า 22 เจ้า นะเจ้า ฟังอยู่นะ โมทนา เจ้า นมัสการเจ้า ข่าวเปิ้นว่าอั้นนะ 22 เถิง 25 อีโล ภาคเหนือระวัง อีนี่ เจริญปอน ไหว้สาเจ้า จากตังใด ไปตวย ไปตวยหาเปิ้งฝาอันมา เมืองฝางแล้วเด้อ ตวยมาแล้ว ตวยมาแล้ว เจ้า เนี่ย กี้เข้า 9 โมงบ่ตันเปิ้น อ๋อ โน่นตวยไปฝางพุ้นละ สดไปเอาเมืองฝางเนาะ อันนี้ อัน เจ้า อันนี้ เจ้า สันทราย อินทขิลแม่แตงเจ้า อ๋อ อินทขิล อินทขิลแม่แตงกะ เจ้า ได้ยินถี่ก่อแม่แลงอีก 104 เจ้า เจ้า ได้ยินถี่แล้วเจ้า 104.50 นะ เจ้า อ๋อ เมื่อก่อนบ่ได้ยินเลย ดีใจ๋เนาะ อ๋อ เดี๋ยวนี้เข้าท่ากะ เจ้า เดี๋ยวนี้เข้าท่า ได้ฟังสองตี้ ม่วนดีนะเนาะ เจ้า เออ เถิงเมื่อเจ๊าเมื่อแลงเจ้า เออ อี้กา ฟังอันนั้นเปิ้นอันเบิกน่ะ สวดเบิก โอ้ ม่วน สวดเบิกเมื่อเจ๊าอะ สวดเบิกเมื่อเจ๊า เออ เมื่อเจ๊าจะมีวันก๋านนี่สวดเบิก เจ้า วันอื่นๆ ก็สวดมนต์ เพลงหน้าดอกบัวน่ะ โอ้ย อะหยังมาม่วน อะหยังมาเปิง เปิงดีเนาะ เปิงดี เซาะหาตี้ไหน ฟังตี้ไหนบ่ค่อยมีนะ เพลงธรรมะนี่ เจ้า เจ้า เพลงบ่าเดี่ยวเขามาเปิดวิทยุ เพลงหยังฮู้ บึ้งๆ บั้งๆ เนาะ ซึ่งๆ สั่งๆ เป๋นท่องๆ แซงแรง เจ้า วีด วีด เออ มัน แต่ก่อนก็นิยมกั๋น ซ่องล่องแซงแรงอะหยังนะ ก้องๆ แก้งๆ กั๋นนะ มันเดี๋ยวนี้วีดบ่ม วีดบ่ม เจ้า โอ้ เออ ม่วน เมื่อเจ๊าเนี่ยม่วน นั่งฟัง นั่งตวยกั๋น จากนั้นมาไหว้พระตวย เจ้า ดีแล้วกะ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า สันทรายเนาะ เจ้า สันทรายหนองจ๊อก สันทราย เหมือนเดิม ได้ยินชัดอยู่กะ เจ้า 104 104 บ่ไหลแล้วล่ะท่าน บ่ไปเอา 96 แล้วเหรอ วันนี้ก็ฟัง 104 นะ ตั้งแต่เจ๊าละ จึงไว้นี่เนาะ เจ้า เออ จึงไว้นี่ จึงไว้นี่ จึงไว้ จึงไว้ 104 เออ เอาสี่หมายไว้ ไอ้ 96 มันจะปิดอีหล่อ เออ ก็เลยว่า เปิ้นเปลี่ยนละ อ๋อ เปิ้นแก้ไขว่า เออ อินดูว่ะ อินดู เปิ้นจะเปิด 2 เดือน อินดู ก็อย่าท่าน แม่น อินดูคนเฒ่าอี้นะ เออ เจ้า ดีแล้วเนาะ เออ น่า คนเฒ่า น่า ได้ฟังเทศน์ฟังธรรม ได้ฟังนี้ แจ้งมาก็ฟังตุ๊เจ้าละ อินดูคนเฒ่าเนาะ เปิ้นจะขาดก๋ำลังใจ๋ ฟัง ฟังมันก็ได้สาระ ได้อย่างดีละท่าน เออ ดี เดี๋ยวไปฟังเรื่อง แม่นละ ประเทศ อุ้มประเทศนะ เอาฟังธรรมะ เดี๋ยวคนนั้นต๋ายตี้หั้น ก็เดี๋ยวเครียด บ่มีตางต๋ายตี้นี่อ่ะ เออ แต่ แท็กซี่แขวนคอต๋าย ไปขอจะต๋าย 5,000 นะฮะ เออ นั่น เป๋นหนี้เป๋นสิน เบอร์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 อ่ะ โอ้ บ่ได้แขวนคอต๋าย สลดใจ๋เนาะ เจ้า ตี้ไหนหนตึง ตี้ว่าอะหยังน่ะ ตี้อันอี่น้องนั่นเนี่ย เจียงใหม่เนี่ยก็หา ตี้ว่าขายผลไม้ขายหยัง ตี้โดนโจรต๋าย ตี้เลี้ยงลูกสามคนน่ะ เออ นั่นเต๊อะ โอ้ ลูกยังน้อยอยู่ท่าน อ๋อ ไปอะหยัง ก็บ่าเดี่ยวนี้มูลนิธิมันเอาลูกเต้านั้นไปอยาก เออ แต่ ได้ยินคนตี้มาซื้อ อันกับข้าวตี้นี่นะ เขาว่าอันดูลูกยังน้อยอยู่นี่หรอ จะต๋าจีวิตเฮาเนาะ เจ้า จ้า แม่นแล้ว แค่จะมาหันรถกะต้าน จะเดินไปถนนแล้วรถโจร มันก็หลายองค์ประกอบหลายอย่าง หรือว่า มันจะมีอะหยังบังต๋า จะเสียกับรถตวย มันบ่ฮู้อะเนาะ มันแป๋ได้หลายตาง มันจะเดินว่ารถมา หนุ่มๆ ไม่โดนรถโจรว่ะ รถตวย คนตวย หยังหลายๆ อย่างเต๊อะ น่าเจ้าว่า แม่นแล้ว มันอาจจะเครียดนัก คิดนักอะหยังบ่ฮู้เนาะ เรื่องลูกของสามคนกั๋นเนี่ย อายุ 30 ปลายค่ะ นะ น้องคนนี้นะ ตี้แม่ของละอ่อนสามคนนี่นะ เออ เว้ย นั่นแหละ เอ็นดูล้ำ เออ เนาะ คนทำมาหากิ๋นกั๋นเนี่ย เดือดร้อนฮ้อนร้ายกั๋นไป จริงๆ นะ อดเอา อดเอา เดี๋ยวก็ดีแล้ว เดี๋ยว เจ้า อย่างเงี้ย เจ้า เจ้า มันฮ้อน วันนี้ฮ้อนขนาดต้านดอยหล่อฮ้อน เออ โอ้ นักแกเนอะ ฝนจะตกหนักอยู่นะ สันทรายก็ฮ้อนอยู่ไหน บ่ได้ไหนนะต้านนะ จะตกหนักอยู่ เจ้า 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 ไหว้สาเจ้าต้าน โมทนา คนที่โทรห้อง เจ้า มันฮ้อนนี่ก็เดี๋ยวฝนก็ตึงจะตกเนาะ เอา ฮับสายสุดท้าย สายสุดท้าย ครับ นมัสการ อ๋อ ท่านเจ้า หลวงพ่อมณิษฐ์ลูกนี่ ท่านได้อยู่อีกา ได้สนทนากั๋นหน่อย อีกา มัน มา เนาะ ก็เป๋นหยังอะ ก็ตกเหมือนกั๋นนะ เอ๊ะ ฝนตกก็ ตกก็วัน ฮะ วันพูก วันพูกนี่ก็ยัง เจ้าก็ฟังกั๋นอยู่เนาะ เออ วันพูกก็ได้ฟังกะ 96 96 ฟังอยู่กะ ได้ฟังอยู่ เออ มันมีก๋านเปลี่ยนแปลง ปิ๊กคืนชีพอย่างเก่า ปิ๊กคืนมาเปิ้นนั้นใจ๊ยาฉีดยา ใจ๊ยาฉีด วันพูกนี่จะได้สนทนาธรรมกับ ท่านพระครูอันวัดม่อนฤๅษีเนาะ เออ แม่นครับ แม่นละ เออ วันพูก ตอนบ่าย 3 โมงนะ จะเถิงข้อตี้ 6 แล้วเนอะ ครับ ธรรมะสกตานั่นน่ะ ความใค่ในธรรมนี่นะ วันพูกจะเริ่มข้อ 6 กะ เออ น่ะ เออ ข้อ 6 แล้ว แล้วเฮาก็สรุปกั๋น 10 ข้อ วันพูกใค่ได้บทสรุปอะเนาะ วันพูกนี่ได้อะ 2 ชั่วโมงนี่นะ ถ้าโทรตันเข้าหากั๋นได้ ก็จะชอบอันใดเป๋นอันใดก็จะขออู้หื้อหน้อยเนาะ อาจ๋ารย์เนาะ พวกนี้นะเนาะ อ้าว ได้ เดี๋ยววันนี้คนตวยมา 104.5 เออ มาหลาย กั๋นวุ่นๆ แน่นหนา อีกาเนาะ อีกา อีกา เอามากั๋นแต๊ ไหว้สาท่านเจ้า เอา สาธุ เออ อีกา โธ่ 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 ตวยมาหาแต๊ แต่อี้ก่อนเนาะ แต่อี้ก่อน ทวนสาย ก่อนหน้านั้นก็มีสันก๋ำแปงปูคา สันก๋ำแปงสารภี แล้วก็โรงบาลานนาเนาะ เข้ามาช่วงตี้สองนี่ก็น้องเบล ฝาง ฝางนี่สายตี้สอง สายตี้สามนี่โยมพิสมัย สายตี้สี่นี่อินทขิลแม่แตง สายตี้ห้าสันทรายหนองจ๊อม หก ตุ๊ลุงมณิษฐ์หอมบุญเนาะ อันนี้ก็ขออนุโมทนา อู้เถิงความสุขห้าจั๊น อย่างเฮาอยู่บนบ้าน อยู่บนตึกนี่กะ ตึกห้าจั๊นนี่กะ จั๊นตี้หนึ่ง จั๊นตี้สอง จั๊นตี้สาม จั๊นตี้สี่ จั๊นตี้ห้า เออเหรอ ความสุขห้าจั๊น จั๊นตี้หนึ่ง ความสุขจั๊นไหน จั๊นตี้หนึ่งก็คือความสุขจั๊นจากตี้เฮาเสพวัตถุนี่ ก๋านเสพวัตถุ บำรุงบำเรอภายนอก นำมาปรนเปรอต๋า หู จมูก ลิ้น ก๋ายของเฮาเนี่ย อันนี้เป๋นความสุขจั๊นตี้หนึ่ง ข้อนี้เป๋นความสุขสามัญ เป๋นความสุขตี้กู้คนปรารถนากั๋นนักในโลกนี้ ความสุขประเภทนี้นี่ ญาติโยมขึ้นตรงต่อสิ่งภายนอก เพราะว่าเป๋นวัตถุ เป๋นอามิส เมื่อเป๋นสิ่งภายนอก อยู่นอกตั๋วก็ต้องหา ต้องเซาะ ต้องหา ต้องเอามา เพราะฉะนั้นสภาพจิตของคนตี้เซาะแสวงหาความสุขประเภทนี้ ก็เต๋มไปด้วยความกึ๊ดตี้จะได้ จะมี จะเป๋น จะเอา ต้องเซาะหา ต้องดิ้นรนทะเยอทะยาน เมื่อได้นักก็มีความสุขนัก เพลิดเพลินไปกับความสุขหมู่นี้ บ่กองได้นักเข้านักเข้า ต่อมาก็นึกว่าตั๋วเองเก่ง เนี่ยกะ เก่งนักเข้านักเข้า ไปไปมามา นะ โดยตี้บ่ฮู้ตั๋วสภาวะว่า อันใดอันนึ่งเกิดขึ้น คือชีวิตแล้วก็ความสุขของตั๋วเก่า ต้องไปขึ้นกับวัตถุหมู่นี้ อยู่ลำพังลำพังอย่างเก่าบ่ได้ ย้อนอดีตบ่ได้ อยู่วิถีพอเพียงบ่ได้ อยู่แบบวิถีพอเพียงบ่ได้ ในหลวงรัชกาลตี้ 9 เปิ้นอู้มาเต้าใดแล้วว่าวิถีพอเพียง วิถีพอเพียง เฮาก็ยังไปอิงอยู่ ไปอิงอยู่กับโลก ไปอิงอยู่กับวัตถุนิยม ไปอิงอยู่กับยุคสมัย นะ เดี๋ยวเฮาลองย้อนหลังไป เอาอยู่แบบเก่าตึงบ่ได้นะ มันตึงบ่ได้ เนี่ย อันนี้เฮาก็บางท่านอาจจะเถียงอาตมาในใจ๋ แต่ถ้าเอาอย่างพอเพียง เฮาเริ่ม เฮาฮู้ เฮาไปผ่อหลังบ้าน เฮามีผักไม้ไส้เครือ เฮามีสวนครัวเปอะเลอะเปอะเต๋อ อันนี้มันมีตี้อุ่นใจ๋แล้วเหรอ อันอยู่บนวิถีพอเพียงอะ แต่ถ้าว่า เอา ยังบ่ได้ลงมือปลูกอะหยังสักอย่าง จักใค่บ่ได้ก็ยังไปขอเปิ้น เนี่ย อันเนี้ยคือมันบ่ได้อะ ศรัทธาญาติโยม สภาวะหมู่เนี้ย นะ โดยตี้บ่ฮู้ตั๋วว่าสภาวะอย่างนึ่งเกิดขึ้นก็คือชีวิตความสุขของเฮาเนี่ยอิงกับวัตถุ อยู่บ่ได้ บ่ได้ ลำพังอย่างเก่าบ่ได้ บ่มีความสุขเหียแล้ว ต้องมีแอร์ ต้องมีเครื่องอำนวยความสะดวก ต้องมีเครื่องซักผ้า ซักผ้าถังเปบ่จ้างแล้ว ซักผ้ามือบ่ได้ละ โอ้ ใผจะมาเลือกลูกสาวลูกใภ้ ต้านถามว่ามีเครื่องซักผ้าก่อ นะ บ๊ายบาย ซักผ้าคนเดียวก็บ่จ้าง แล้วไฟดับเลยเนี่ยได้อะ ดังไฟจ้างก่อ ถ้าไปเปิงแก๊ส เปิงแก๊ส แก๊สสุบตัด แก๊สหมด ไฟฟ้าดับ อย่างเงี้ยได้ เนาะ อันนี้เฮาย้อนไป นะ ศรัทธาญาติโยม อย่างเก่าบ่ได้ บ่เป๋นสุขหั้นแล้ว ต๋อนตี้เกิดมาใหม่ๆ นี่ บ่ต้องมีอะหยังนัก ต้องมีอะหยังนักก็ปอจะมีความสุขได้ ต่อมาเฮามีวัตถุนัก เฮาเสพนัก เฮามีทีวี เฮามีตู้เย็น เฮามีหม้อหุงข้าว เฮามีอะหยังอะ เฮาบ่ดังไฟดังแก๊สอะหยังก็เสียบปลั๊ก เสียบปลั๊ก ก้าไฟก็ขึ้นมาบๆ อะกะ เออ จะกิ๋นอะหยังก็เข้าไมโครเวฟ ไมโครเวฟก็เวฟ เหียกู้เตี้ย เวฟ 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 ก็ลงวาบวาบ ก้าไฟก็ขึ้นมาบๆ มันจะไปเป๋นสุขได้อย่างใดอะ เนาะ เนี่ย ศรัทธาญาติโยมต้านตังหลาย เกยมีเหมือนกั๋นดอ เกยมีเหมือนกั๋น มีโยมคนนึ่ง อันนี้บ่ใจ้ว่าไปพาดพิงหยัง มันเป๋นเรื่องจริงนะ เปิ้นจะมาฮับราชก๋าน มาฮับราชก๋าน ก็อำเภอก็อำเภอทุรกันดารเนาะ จะมาฮับราชก๋านก็มาถามเจ้าหน้าตี้ อส. ถามเจ้าหน้าตี้อะหยังต่างๆ นะ ห้องพักมีแอร์ไหม มีนั่นมีนี่ไหม ว่า โอ้ เออ คุณจะย้ายมาอยู่อย่าง มาอยู่สบายอย่างอี้เนี่ย ไปมีจะใด มี จะมีต้องเอามาคนเดียว เออ เหมือนเดียวกั๋น ศรัทธาญาติโยมตังหลาย บางทีเฮาไปติดกับความสะดวกเกินไป นะ เฮาเกิดมาใหม่ๆ นี่เฮาก็มีหยังเฮาก็อยู่ได้ ต่อมาเสพนัก ขาดอันนึ่งอันใดบ่ได้หั้นละ อย่างเฮาติดเฟซติดไลน์กั๋นเดี๋ยวนี้กะ ไลน์ผุยกะ เนาะ แต่ก่อนเนี่ยมี แบบเดี๋ยวนี้ ลองสัญญาณอินเทอร์เน็ตบ่ดีนี่ โอ้โธ่ ทุรนทุรายแล้วก็เดือดร้อนนั่นแหละ เฮาสูญเสียอิสรภาพนะ เดี๋ยวนี้นะ ตึงวันนี้นะ เนาะ จีวิตความสุขของเฮานี่ต้องไปขึ้นกับวัตถุภายนอก นะ แต่ถ้าเข้าใจ๋ผิด กึ๊ดเอาตั๋วเก่าว่าเฮาเก่งแล้ว อันนี้ก็เป๋นข้อสำคัญ บางทีก็เฮาก็หลงลืมไป ตางธรรมเปิ้นก็เลยเตือนไว้เสมอว่า อย่าสูญเสียอิสรภาพนี้ไป พร้อมทั้งอย่าสูญเสียความสามารถตี้จะเป๋นความสุข สิ่งตี้คนเฮาพัฒนากั๋นนักก็คือพัฒนาความสามารถตี้จะเซาะหาสิ่งมาบำรุงบำเรอความสุข แม้แต่ก๋านฮ่ำเฮียนศึกษา ทำไปทำมาก็บ่ฮู้ตั๋วว่ากลายเป๋นก๋านพัฒนาความสามารถตี้จะเซาะมาสิ่งตี้บำรุงบำเรอความสุข แต่แหมด้านนึ่งของจีวิตลืมไป ตี้เฮาลืมไปก็คือก๋านพัฒนาความสามารถตี้จะมีความสุข ถ้าเฮาบ่พัฒนาความสามารถตี้จะมีความสุข หรือแม้แต่บ่ฮักษามันไว้ เฮาก็จะสูญเสียความสามารถตี้จะมีความสุขไป อาก๋านของคนตี้สูญเสียความสามารถตี้จะมีความสุข ก็คืออยู่ในโลกนี้บ่เมินบ่นาน ก็ยิ่งก๋ายเป๋นคนตี้หาความสุขได้ยากขึ้น คนจ๋ำนวนนักสมัยนี้มีลักษณะอย่างอี้ ก็คืออยู่ในโลกนี้เมินไป เติบโตขึ้นใหญ่ขึ้น ก๋ายเป๋นคนตี้ความสุข เซาะหาความสุขได้ยากขึ้นนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อย่างเฮาตังหลายฝึกกั๋นอี้เนาะ เฮาฝึกพิจารณา เฮาก็วัตถุสิ่งตี้บำรุงความสุขหมู่นี้น่ะ มีก็ดี บ่มีก็ได้ ถ้าเฮาลองกึ๊ดอย่างอี้นะ อินเทอร์เน็ต มีก็ดี บ่มีก็ได้ เฟซบุ๊ก มีก็ดี บ่มีก็ได้ ไลน์ มีก็ดี บ่มีก็ได้ โทรศัพท์แต่ก่อนก็ใจ๊โทรอู้อย่างเดียวลอ ฮับกับอู้อย่างเดียวลอ เนี่ย ศรัทธาญาติโยมตังหลาย มีก็ดี บ่มีก็ได้ อันนี้เฮาถามตั๋วเก่าว่า เป๋นก๋านตรวจสอบอยู่เสมอว่าเฮามาเถิงจั๊นนี้แล้วกา ความสุขจั๊นเนี่ย ศรัทธาญาติโยม ความสุขจั๊นตี้สอง คือความสุขจากก๋านหื้อ อันนี้ยกระดับขึ้นมาแถม เมื่อเฮาเจริญคุณธรรม มีเมตตากรุณา มีศรัทธา เฮาก็มีความสุขเพิ่มขึ้นแหมประเภทนึ่ง แต่ก่อนนี้จีวิตเฮาเกยใจ๊จีวิตมีความสุขจากก๋านตี้เฮาเสพวัตถุสิ่งของมา ว่าเฮาต้องมีต้องได้ เมื่อได้ เฮาเถิงจะมีความสุข บ่ได้ เฮาบ่มีความสุขเนี่ย ถ้าเสียก็คือความสุขบ่มีละ แต่ต๋อนนี้คุณธรรมทำหื้อใจ๋เฮาเปลี่ยนไป เหมือนป้อแม่ตี้มีความสุขเมื่อได้หื้อแก่ลูก เพราะว่าฮักลูก ความฮักก็คือเมตต๋า ทำหื้อ ใค่หื้อลูกน่ะมีความสุข บ่กองหื้อลูกแล้ว หันลูกมีความสุข ตั๋วเก่าก็มีความสุขตวย เมื่อพัฒนาเมตต๋ากรุณาขยายออกไปเถิงใผ หื้อแก่ใผคนใดคนนึ่ง ก็ทำหื้อตั๋วเองมีความสุข มีศรัทธา ในตางพระพุทธศาสนาเปิ้นถือว่าอันนี้คือเป๋นก๋านทำความดี เป๋นก๋านบำเพ็ญประโยชน์ ก็อย่างเดียวกั๋น เมื่อหื้อด้วยศรัทธาก็มีความสุขจากก๋านหื้อ ฉะนั้นคุณธรรมตี้พัฒนาขึ้นมาในใจ๋อย่างเมตต๋ากรุณาศรัทธา ก็เลยทำหื้อเฮามีความสุขจากก๋านหื้อ ก๋านหื้อก๋ายเป๋นความสุขเนาะ ความสุขขั้นตี้สาม ความสุขเกิดจากก๋านได้ดำเนินจีวิตตี้ถูกต้องต๋ามทำนองคองธรรม เป๋นไปต๋ามความจริงของธรรมชาติ เนี่ย บ่หลงอยู่ในโลกสมมุติ ตี้ผ่านมานั้น เฮาตังหลายอยู่ในโลกของสมมุตินักเกินไป บางทีเฮาก็หลงกับความสุขตี้อยู่ในโลกสมมุตินั้น แล้วก็ถูกสมมุติเนี่ย หลอกล่อจอบเฮา นะ อยู่ด้วยความหวังจากสมมุติ บ่จีรังยั่งยืน แล้วก็ปาตั๋วเฮาแปลกแยกแตกออกไปจากความเป๋นจริงของธรรมชาติ ขาดความสุข ขาดตี้เปิ้ง เหมือนกับคนตี้ทำสวนตี้หวังความสุขจากเงินเดือน ก็เลยผ่อข้ามผลตี้แต๊ ความจริงธรรมชาติจากก๋านทำงานของตั๋วเก่า ก็คือความเจริญงอกงามของพืชผักสวนครัว ทำหื้อทำงานด้วยความฝืนใจ๋ ความสุขอยู่ตี้ก๋านได้เงินเดือนอย่างเดียว ได้ก็รอความสุขตี้อยู่ตังหน้า แต่บ่กองใจ๋มาอยู่กับความเป๋นจริงต๋ามธรรมชาติ เฮาใค่หันผลตี้แต๊จากธรรมชาติของก๋านทำงานของเฮา ก็คือเฮาใค่หันต้นไม้เนี่ย มันใหญ่เจริญเติบโต มันผลิดอกออกหน่วย ก็หายหลงสมมุติ ก็มีความสุขในก๋านทำสวน ปลูกพืชผักสวนครัว แล้วก็มีความสุข ความสุขจากก๋านได้ชื่นชมความเจริญงอกงามของต้นไม้ ความชุ่มชื่น ดังนั้นคนตี้เปิ้นปรับชีวิตได้ เปิ้นเข้าถึงความจริงของธรรมชาติ ก็เลยสามารถหาความสุขจากก๋านดำเนินชีวิตได้ถูกต้องต๋ามความเป๋นจริง ความสุขขั้นตี้สี่ ความสุขจากความสามารถปรุงแต่ง คนเฮานี่มีความสามารถในก๋านปรุงแต่งนะ ศรัทธาญาติโยม เป๋นลักษณะพิเศษของมนุษย์เฮาเนาะ ปรุงแต่งตุ๊กข์ก็ได้ ปรุงแต่งสุขก็ได้ โดยเฉพาะตี้หันชัดก็คือปรุงแต่งความคิด สร้างสิ่งประดิษฐ์ ก็เลยเกิดเทคโนโลยีใหม่ๆ เนาะ ตี้สำคัญก็คือในใจ๋ของเฮาเอง เฮามักจะใจ๊ความสามารถไปในตางตี้ฮ้ายแก่ตั๋วเอง แตนตี้จะปรุงแต่งความสุข เฮาก็ปรุงแต่งความตุ๊กข์ ก็คือเก็บอารมณ์ตี้บ่ดี อันตี้ขัดหูขัดต๋าขัดใจ๋ เอามากึ๊ดอยู่หั้นน่ะ กึ๊ดแล้วก็บ่ม่วนใจ๋ เฮ้ย บ่สบายใจ๋ ทำหื้อใจ๋เศร้าหมอง โดยเฉพาะคนเฒ่าคนแก่ ผู้มีอายุนะ ผู้สูงวัยนี่ต้องระวังหื้อนักเน่อ ป้ออุ๊ยแม่อุ๊ย นะ ใจ๋นี่จะเก็บอารมณ์ตี้มากระทบกระเทือนบ่สบายมาปรุงแต่ง หื้อเกิดความกุ้มใจ๋ว้าเหว่เหงา เป๋นโรคซึมเศร้า นะ เป๋นโรคป้อง่อม เป๋นโรคแม่ง่อม อันเนี้ยเปิ้นฮ้องว่าใจ๊ความสามารถบ่จ้าง ในตางพระพุทธศาสนา พระพุทธเจ้าสอนหื้อเฮาใจ๊ความสามารถในก๋านปรุงแต่ง แตนตี้จะปรุงตุ๊กข์ก็มาปรุงสุขเหีย อย่างเฮาปรุงก๋วยเตี๋ยวนะ ก็จะปรุงลำก็ปรุงบ่ลำอะ ปรุงหื้อลำก็ลำ ปรุงหื้อบ่ลำ กิ๋นเข้าไปก็คายขว้าง ก็เฮาปรุงคนเดียวเฮาน่ะ เฮาบ่ชอบ เฮาก็ยังบ่จัดสรร บางทีก็เก็บเอาอารมณ์ดีมาปรุงแต่งใจ๋หื้อสบายก่า นะ แม้แต่หายใจ๋ นะ ตี้ยังหื้อปรุงแต่งด้วยความสุขไปตวย ลองฝึกผ่อ ฝึกผ่อก็ได้ เวลาหายใจ๋เข้าก็ทำใจ๋เบิกบาน เวลาหายใจ๋ออกก็ทำใจ๋หื้อโปร่งเบาสบาย เนี่ย เปิ้นสอนไว้ว่าสภาพใจ๋ห้าอย่างเนี่ย ควรปรุงแต่งหื้ออยู่ในใจ๋อยู่เสมอ คือ ปราโมทย์ ความร่าเริงเบิกบาน หนึ่ง สอง ปีติ ความอิ่มใจ๋ สาม ปัสสัทธิ ความสงบเย็นผ่อนคลาย ความบ่เครียด สี่ ความสุข ความโปร่งโล่งใจ๋ สะดวกใจ๋ บ่มีอะหยังมาบีบคั้นในใจ๋ มาติดขัดข้อง แล้วห้า สมาธิ สภาวะตี้อยู่กับสิ่งตี้ต้องก๋าน ศรัทธาญาติโยม บ่มีอะหยังมารบกวน นะ ญาติโยมตังหลาย ห้าอย่างห้าตั๋วเนี่ย สร้างขึ้นไว้ เอามาประจ๋ำในใจ๋หื้อได้ เป๋นสภาพจิตตี้ดีนะ คนตี้เปิ้นเจริญในธรรม เปิ้นจะมีคุณสมบัติของจิตใจ๋ห้าอย่างนี้ ต๋ามตี้พระองค์ได้ทรงตรัสไว้ ตะโต ปะโมชชะพะหุโล ทักขัสสะสันโต กริสติ ภิกษุปฏิบัติถูกต้องแล้ว มากด้วยปราโมทย์ มีจิตใจ๋ร่าเริงเบิกบานอยู่เสมอ จักทำตุ๊กข์หื้อหมดไปสิ้นไป ท่านพูดไว้อย่างนี้ ฉะนั้นผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่อุ๊ย ป้อแม่ตังหลาย ท่านผู้มีอายุ เถิงเวลาแล้ว ควรตี้จะใจ๊เวลาหื้อเป๋นประโยชน์ ถือเป๋นโอกาสดี มาแต่งจิตแต่งใจ๋ของเฮา ต้นไม้บ่งามเฮาก็ยังแต่งเนาะ เอาตะไคร้ เอาไม้ เอามีดมากำมาตัด แต่ก่อนตี้เฮาจะปรุงแต่งตุ๊กข์ ทำหื้อใจ๋เฮาเครียด ขุ่นมัวเศร้าหมอง ต๋อนนี้เฮาปรุงใจ๋ของเฮาหื้อมีธรรมห้าอย่างนี้ คือปราโมทย์ ร่าเริงเบิกบาน ปีติอิ่มใจ๋ ปัสสัทธิผ่อนคลาย สงบเย็น ปลอดโปร่งโล่ง สมาธิตั้งใจ๋มั่น บ่มีอะหยังมารบกวน อยู่กับตั๋ว สบายเลยกำนี้ ทำใจ๋หื้อเป๋นอย่างอี้ ท่องไว้เลยเน่อ ปราโมทย์ ปีติ ปัสสัทธิ สุข สมาธิ ปราโมทย์ ปีติ ปัสสัทธิ สุข สมาธิ อันนี้เปิ้นสอนไว้นะ พระพุทธเจ้าเปิ้นสอนไว้นะ เนี่ยหยังเฮาบ่เอามาใจ๊อะ เอาไปเอาหยังมา เอาหยังมาปรุงใจ๋เฮา จดหมายลูกโซ่ มีโลดจดหมายลูกโซ่เขามาออก วันนี้หาว่าเป๋นวันมืดวันโลกหยังฮู้ ธาตุอะหยังบ่ฮู้ หื้ออยู่กับบ้านจะไปหยัง หื้อเปิดไฟเป่งเรื่อง เขาว่าหยังเขาบ่ฮู้นะ ไปเอาอะหยังบ่ฮู้มาเป๋นสรณะ เป๋นกำข่มกำโข่ จดหมายลูกโซ่ คนเขียนมีไหนบ่ฮู้ แต่กำพระพุทธเจ้านี่บ่เอานี่กา เสียดาย เสียดายนะ ศรัทธาอาตมาเสียดายนะเนี่ย นะ ถ้าเฮามีธรรมะ เฮามีหลักแหมน้อยนี่ โอ้ มีปัญหา ศรัทธาญาติโยม นะ เขาว่าอย่างใดก็ ญาติโยมว่า ฮะ มีเหมือนมีอยู่ แต่ก็ลบไปละ อาตมาลบไปละ เออ มันจะเอามาอู้หื้อฟังสักกำอี้นะ เออ กำกล่าวอย่างนั้นน่ะ ญาติโยมก็ได้ฮับอยู่ก้า จดหมายลูกโซ่นี่ เออ เป๋นหยังอะ จ้างมันเต๊อะ ลบไปแล้ว วันนี้วันตี้ 21 อี้หลอ หื้ออยู่ก้าบ้าน อย่างหลายๆ อย่าง อาตมามาอ่านผ่อแล้ว เออ อันนี้มันจดหมายลูกโซ่ลูกเนี่ย เอาคนตื่นหำอะ ช่วงตี้โควิดมาใหม่ๆ ก็ว่า ส่งหื้อกั๋น ครูบาบุญจุ่มว่าอย่างอั้น ครูบาบุญจุ่มว่าอย่างอี้ ครูบาเปิ้นอยู่ในถ้ำปู๊น ครูบาพิมพ์ไลน์ได้อี้ ไปพิมพ์ไลน์อย่างใด แล้วใผจะเข้าไปหาครูบา เปิ้นบ่จะหื้อใผเข้าหา ถ้าครูบาออกมาอู้ อัดคลิปเป๋นกำอู้อวบอวบเอิ้นหยังแคน อันนี้เป๋นกำพิมพ์ โควิดมาใหม่ๆ เอาอันนั้นมาต้มกับอันนี้ อันนี้มากิ๋นกับอันนี้ ก็เยียะไปสะปะ ผลสุดท้ายก็เป๋นข่าวลวงแหมเมาะ เยียะ หลวงปู่ทวดพ่อง สมเด็จโตพ่อง อะหยังบ่ฮู้ ว่ากั๋นไป แต่คนเฮาก็เซาะหาตี้เปิ้งเนาะ อย่างใดก็บ่ดีแต๊ แต่ต้องฟังกำหมอเปิ้นเน่อ จะไปเหลือกำนะ อันเนี้ย ผู้สูงอายุตังหลายเนาะ เมื่อเฮากึ๊ดใจ๋ได้นะ ศรัทธาญาติโยม เถิงเวลาแล้ว เถิงเวลาแล้ว ปราโมทย์ ปีติ ปัสสัทธิ สุข สมาธิ เอามาใจ๊เน่อ สบาย เจริญงอกงามในธรรม โดยเฉพาะท่านผู้สูงอายุ ก็เป๋นธรรมดาว่าจะต้องมีเวลาพัก แล้วก็มีเวลาว่างมากกว่าคนอื่น นอกเหนือจากกิจกรรมอื่นๆ นักกว่าคนหนุ่มสาววัยทำงาน ตี้เขาก๋ำลังวังชาเขาดี เขาแข็งแรงดี ว่างจากก๋านงานเขาก็ไปเล่นอย่างอื่น ไปกิจกรรมอย่างอื่นเหีย แต่คนเฒ่าเฮากา นอกจากเฮาจะบริหารร่างกายแล้ว เฮาก็ต้องเอาเวลามาพักผ่อนสักหน้อยนึ่ง เถิงมีเวลาว่าง เฮาบ่ควรจะป่อยหื้อก๋ายว่าง แต่ใจ๋วุ่น ฉะนั้น ในเวลาตี้ว่าง บ่มีอะหยังเยียะอะหยังทำ อยู่ไหนก่าย ก่าย ก่ายอี้นะ เฮ้อ นอนก็บ่หลับ นะ จะหลับก็บ่หลับ ก็พักผ่อนใจ๋หื้อสบาย ขอเสนอวิธีปฏิบัติง่ายๆ วิธีปฏิบัติอย่างนึ่งว่า ในเวลาตี้ว่างอย่างเนี้ย หื้อป้ออุ๊ยแม่อุ๊ยศรัทธา สูดลมหายใจ๋เข้า หายใจ๋ออก ยาวๆ สบายๆ สม่ำเสมอ หื้อใจ๋อยู่กับลมหายใจ๋เข้าออกนั้น พร้อมกั๋นนั้นก็อู้ในใจ๋ ต๋ามจังหวะตี้เฮาหายใจ๋เข้าใจ๋ออกว่า จิตใจ๋เบิกบาน หายใจ๋เข้า จิตใจ๋โล่งเบา หายใจ๋ออก เนี่ย สบาย หายใจ๋เข้า โล่งเบา หายใจ๋ออก เยียะ ในเวลาตี้เฮาอู้ในใจ๋น่ะ เฮาก็ต้องทำใจ๋หื้อเป๋นอย่างอั้นแต๊ๆ นะ นะ ศรัทธาญาติโยม ก็ว่าจะเปลี่ยนแหมใหม่ว่า หายใจ๋เข้า เอาความสดชื่นเข้าไป หายใจ๋ออก ฟอกใจ๋หื้อสดใส อี้ก็ได้ แน่ ถูกกับแบบไหนก็เอาแบบนั้นมาใจ๊ เนาะ หายใจ๋พร้อมกับทำใจ๋ของเฮาไปตวย นะ อันเนี้ยชีวิตจะมีคุณค่า มีความหมาย ความสุขอย่างตี้ห้าสุดท้าย ความสุขเหนือก๋านปรุงแต่ง กั๋นนี้เฮาบ่ต้องปรุงแต่งละ อยู่ด้วยปัญญา ตี้ฮู้เต้าตันความจริงของโลก ก๋านเข้าเถิงความจริงนี่เป๋นปัญญาตี้ฮู้แจ้งโลก ทำหื้อเฮาวางจิตวางใจ๋ ด้วยความสนิท ด้วยความสบาย สภาพจิตนี่นะ ศรัทธาญาติโยม จะเปรียบเทียบก็เหมือนสารถี ตี้ขับรถอย่างชำนาญ สารถีตี้ขับรถชำนาญในก๋านขับรถนั้น จะขับม้าหื้อนำรถเข้าถนน ด้วยความเร็วปอดี ต๋อนแรกๆ ก็ใจ๊ความพยายาม ใจ๊แส้ ดึงบังเหียน เมื่อม้าเข้าตี้เข้าตางดีแล้ว ความเร็วคงตี้ นายสารถีตี้เจนจบผู้ชำนาญ ก็นั่งสงบสบาย แต่ตลอดระยะเวลานั้น เขาก็มืดตลอดเวลา เขาก็บ่มีความหวาดหวั่น จิตก็เริ่มสงบนะ บ่เหมือนคนตี้บ่ชำนาญนะ ศรัทธาญาติโยมท่านตังหลาย อันนี้จะขับรถนี่ ถ้าว่าใจ๋คอบ่ดี สั่นยงยงยงนี่นะ กังวลนั่นกังวลนี่ แต่ปอฮู้เข้า เฮียนฮู้นักเข้านักเข้า สงบ คนตี้ฝึกขับรถใหม่ๆ สั่นยงยงยงเนาะ ขาสั่นทับทับทับ เหียปังฟึกฟึก เปิดแอร์เย็นบ่เย็นนี่ โอ้โต้ เหียย้อยเป๋นเม็ดเป๋นเม็ด แต่ขับมันเข้ามันเข้าคล่องแล้ว สบายละ ใค่ขี่โวยๆ ทำอะ เนี่ย อันเนี้ย ศรัทธาญาติโยม คนตี้อยู่ในโลกโดยความเข้าใจ๋โลก แล้วก็ชีวิต เข้าใจ๋ชีวิตเป๋นไปต๋ามความเป๋นจริง วางจิตวางใจ๋ปอดิบปอดีกู้อย่าง จิตเป๋นอุเบกขา เป๋นจิตตี้สบาย บ่มีอะหยังมารบกวน เมื่อกู้สิ่งกู้อย่างเข้ามาเข้าตี้ คนตี้จิตลงตั๋วอย่างอี้แล้ว จะมีความสุขประจ๋ำตั๋วอยู่ตลอดเวลา ศรัทธาญาติโยมต้านสาธุชนเนาะ เอ้า ผ่อเวลาแล้ว ตี้จริงก็ จัดม่วนนะ เฮาอู้เรื่องนี้ แล้วก็เอาไว้โอกาสต่อไป ก้อยมาอู้มาจ๋ากั๋นแถมใหม่เนาะ ศรัทธาญาติโยมท่านผู้ฟัง เหลียวผ่อเวลาแล้วก็อู้ไปก็เวลาก็ไล่ก้นไปติ๊กๆ เหลือแหม 10 นาทีเนาะ อู้ มืด วันนี้มืดเหลือตะวาเนาะ ดอยหล่อ ตะวาก็มืดอย่างเงี้ย วันนี้มืดมาหาเมาะ